আল্লাহ মাবুদ। ভাড়া টাড়া কুন্তা আছিল না, বাসো উঠছিলাম। আইয়া বেমুরদুর বারোগ্য কই মুততো। ও গাড়ি ব্রেক করছে, ও সুযোগে দৌড়িয়া বাইর গেছি গাউ। আল্লাহ মাবুদ, বাসো তো যেমনে তেমনে আইছি, ভাড়া টাড়া দিছি না, তারে সই করিলিছি। গাউত যে কিলা চলমু, সই করিয়া করিয়া চলতাম অইবো। দেখি কুন ঘরে কুন ঘটনা ঘটানি যায়, কুন ঘরে সই করতা পারি। দেখি, দেখি গাউত কিলারে পয়লা পাই, ঘটনা তো ঘটাইতাম অইবো। আল্লাহ মাবুদ, যে রইদ, বুঝা যায় আসমান কানা অইয়া অইয়া, রইদ অকলতা বারই যায়। ছাতি টাঙ্গাইলে, আবার নি আমার ছাতিটা রইদে নষ্ট অই যায়। আল্লাহ মাবুদ, দেখি কুন ঘরে পাই, যদি সই করতাম পারি। কত সুন্দর ছবি তুলে মাইনষে ফেসবুকো ছাড়ে, আমরার অত সুন্দর ছবি আয় না কেনে, বুঝি না। কেমনে যে সুন্দর আইবো, কুন্তা তো বুঝি না। মাইনষে কেমনে অত সুন্দর করি দেয়। অমনে একটা দেখি তুলিয়া, বইয়া। দেখি অমনে একটা ফটো তুলিয়া কেমন লাগে। আজকে বিশেষ সেলফি করি দিতাম কি? ফেসবুকো ছবি ছাড়া, ফেসবুকো ছবি ছাড়লে যদি লাইক আয় না, তাইলে ছবি তুলার মানে দেখি না। এই কথা লাইক উঠি দিতে আজকে সেলফি অকলতে। ও দিকে গেলা, দিকে রেনির কাম লওয়া যায়, মনে কয় লওয়া যাইবো। ও ভাই, ইগু কিতা কররায় বা? চাচা, ইগু সেলফি তুলি, সেলফি তুলি। এ? তুই আমারে সুলফির বই দেখাস কিতা বে? সুলফি নায় বা, সেলফি, সেলফি। ইগু দি কিতা করো? ইগু দি ছবি তুলি। ছবি তুলো? দেখতায় নি? চাচারে একটা ছবি সেলফি তুলিলাই। ওই দেখো, দেখছো নি? ও ভাই। দেখছো নি? ও দেখো, ও দেখো। কিতা ফেসবুকো ছাড়বা না কিতা? ফেসবুক না বা। Facebook, Facebook. তোমারে লই, ফেসবুকো হয় নি করে? তোমারে লই তুলছি না নি? ও। ইগু দেখবা ফেসবুকো ছাড়লে লাইক কতলা পাই। ও আচ্ছা। দেখছো নি? ও দেখছো নি? তোমারে সেই লাগে। তে দেখছো নি কত সুন্দর সেলফি উঠছে? ও বেটা ভাতিজা। এটা কয় সেলফি। ও। তুমি তো না বুঝো, এটা সুলফি, সুলফি তো এটা মাইক ও। বেটা, বেটা, হঠাৎ। ভাতিজার নাম খান কিতা রে ও? আমার নাম আফসর খান। ইয়ে কিতা বেটা? মিস্টার আফসর খান। হচ্চর? ইটা তো নাম অইলো নি বেটা? ই কিতা কওবা? ই একটা দি তুমি একটা কইলে, আমার নাম অইলো আফসর খচ্চর নায়। তো বুঝছো নি চাচা, একলা তুলি ছবি, সম্পূর্ণ ছবি উঠে না। আমার কয়েকটা ছবি তুলিয়া দেও তুমি। পারবায় না নি? আমার ওই বাবা। দেখি, তার মোবাইল ফোন তার নিশ্চয়ই করা যায়। দেখি বেটা, পারতাম না কেনে? দেখাই আমি। ও দিবায়। ও ওগু আছে না? ওগুর মধ্যে আমরা ধইরা, ওমনে টিপা মারি দিতাম। ও টিপা দিবায়, ছবি উঠি যাবে আমার। গুতা মারলে ছবি উঠি যাবো। উঠি যাবে। আচ্ছা, আচ্ছা। যে যাও, একটু ভালো একটা জায়গা আমরা তুকাই বার করি, আচ্ছা, আচ্ছা। ওদিকে যাই আমরা। তুমি যাও, আমার লগে আও। আরে চাচা। তো চাচা, তোমারে তো শিখাইলাম কি লাগানি, হয়, হয়। তুলা লাগে। গুতা মারলে উঠি যাবো তো? গুতা মারলে উঠি যাবো, আচ্ছা, যাও। আচ্ছা। এটা নাও। ও বাবা। হাত ভাঙ্গো, সুন্দর হাতি রাখো। আর দাও। সুন্দর ছবি তুলবায়। আচ্ছা, আচ্ছা। যাও, তুমি অমনে লাম্বাও, লাম্বাও। কুত্তার লাখান লাম্বাও, এখন ছবি তুলি দেখবায় নে। অমনে নি? ওই, কুত্তার লাখান। আস্তে। তুলছো নি? ওই, তুল। কুত্তা যে জিতরা বার করে, ওলা বার করো। সুন্দর লাগবো বেটা, ফেসবুকে ছাড়লে ওই। বুঝছো নি? বুঝছো নি সুন্দর? বুঝছি। ইয়া, যে সুন্দর রে ভাই, এটা করার মতো না। ও, যে সুন্দর আরে বা। পুরা সালমান খানের লাখান লাগে। ইয়া। ও, বুঝছে। অনেক কাম করো। আমি পুরানা ফটোগ্রাফার বেটা। সুলফি উলফি না বুঝলেও ছবি ভালা তুলতাম পারি। দোকান দোকান আছিল না কিতা? দোকান দোকান আছিল মানে, বড় বড় স্টুডিও আছিল বেটা। ও কথা কিতা? বুঝছো না? অখন তুমি ও গাছর মাঝে উঠো, দেখো যে সুন্দর সে সুলফি আইবো তোমার। আচ্ছা, দেখি ছবিগুলা কিলাখান তুলছো। দেখো, দেখো। ইয়া, ইতা যে সুন্দর ছবি তুলতো বা। পাওয়া যায়। ই তো বাক্কা সুন্দর ছবি তুলতে হয়। আর ইতা কওয়া লাগতো না। স্টাইল আনি বার করা যায় না কইরা। অত তুমি এখন একটা স্টাইল কইমু আমি, বুঝছো নি? ইটা সেরকম ফেসবুকো ছাড়া মাত্র ওখানে হাজারের ভিতরে বস্তা বস্তা লাইক আইবো। হাছা নি? ইটা কুনু সমস্যা নাই। তুমি ওই যে রাস্তা দেখরায়, ওখান থাকি উপরে উঠো। তুলবা আমি, তুলবা, ইটা টেনশন করো না। ইটা দেখছো না, তুলবা, তুলবা তো। ওই যে, তুমি উঠো। উঠো। চশমা লাগাইতাম নি? ওই যে, ওখান লাগাও। কিলা উঠতাম? উঠো, উঠো। অমনে নি? ওই, বালা করি উঠো। আরেকটু, আরেকটু চাপো, আরেকটু উপরে উঠো। যত উপরে উঠে যাও, বেটা, বুঝো না নি? ও, সুজা, সুজা যাইবা, বুঝছো নি? তুমি বালা করি পাতা লাইন গনবায়। পাতা গনার যে একটা ভাব আছে না নি, বেটা? ওলা, মানে পাতা গনবায়। প্রকৃতির একটা ওই, সুন্দর ভাই তো, বুঝছো নি? শয়তান লাগে না কইরা চাও। বুঝছো নি? আমার আগলে তো দেখতায় না, আমি তো চাও। ওই, তুমি ও দিবাই চাও। বালা করছো। আমি না কওয়া পর্যন্ত তুমি চাইও না। আচ্ছা, তুমি তুলো, আমি গনরাম। ওই, আমি না কওয়া পর্যন্ত চাইও না, বুঝছো নি? আমি রেডি অই। ওই, আমি গুতা মারিয়াউ তুমারে কইমু নে, এরপর দি চাইবা, নাইলে কিন্তু বেড়া লাগি যিবো গি। আচ্ছা। ও গুতা একটা মারছি রে বাবু, চাইও না, ওই যে আরো কটা তুলি, বুঝছো নি? আচ্ছা। ও চাচা, শেষ নি বা? মাতো না দেখি। চাচা, চাচা গেল কই? ও সোনা মাই গো, চাচা গেল কই আমার মোবাইল দিয়া? ও সোনা মাই, নামটা মতন শুনলি রে। ও চাচা রে গো। মাই গো মাই, গরুর বাচ্চা বন কিনছিলাম, কুরার বাচ্চা লইয়া গেছে গি। আমার গরুর বাচ্চা বন কিনছিলাম, কুরার বাচ্চারা তোকে লাগিয়ে, তোকে লাগিয়ে দিলাম। আর মোবাইল লইয়া গেছে গি। অত দামের মোবাইল কেমনে এখন কিনবো? আর ফেসবুকো ছবি না ছাড়তে পারলাম না। ও, এটা তুই বালতি ঘুরে। বালি চুলি রে। গার বানতে যে অবস্থা করে মোটর ভাই মনে হয়। ইয়া মাবুদ, দিলা মুসল মারছি কিতাবে, ইয়া। ইস, মনুষের দোকানে কিতা আইছলাম রে। ইয়া, পেটে দিলা মুসল মারছে, বুঝ যাই, বুঝ যাই। ইয়া, তুই আসি নি? না, আশেপাশে না। ও, অনো বুঝ যাই। এই ডেঙ্গু তুই বানা করিয়া। ও ভাই, ও ভাই। ইয়া আল্লাহ। ইয়া আল্লাহ, আল্লাহ জানে আমার ইজ্জত নিয়ে গেল। না, দেখছি না মনে হয়। ইয়া আল্লাহ, কিতা ভাই গেলাম কি? ইয়া। ওরে তো মামা এরা 10 টাকা, এই পাগাল কিতা বে, জলি গেলি না তবে, মামা এরা 10 টাকা। জলি গেলি না তো মামা এরা 10 টাকা, পাগাল দেখা যায়, জলি গেলি দেখা যায়। এটা কিতা খুললে তো জলি গেলি না তো। দেখার কাম কে তো আমার দেখে এবার গুইটা দেখবার কাম আছে, খুললে তাহলে জলি গেছে কি? আরে আমরা ঘুরে ঘুরে দেখে আই দিও। ও, তে চল দেখি আই, না খানা নিয়ে যেন পাগাল দেখা যায় মনে হয়, জলি গেলি। আচ্ছা, আচ্ছা, চল। চলো। ও আইলি দিলাম, আমি তো গেঞ্জিটা পাইলি দে, গেঞ্জিটা কই তুই আই, তুই আমরা আইলি দিলাম, আমি খেতা দিকে ইমনে। ওই, ওই, ওই। আচ্ছা। গেঞ্জিটা পাইলি দে। কোন তা হদ্দিন কিতা কল, আমি তো রাস্তা নেই। আমি তো হদ্দিন। আইলি দিলাম, আমি দিকে ইমনে না। আয়। ইয়াল্লা, ইয়াল্লা, ইজ্জত আলী, ইজ্জত আলী আছে। হায়, হায়। ইয়াল্লা, ইজ্জত আলী, ইজ্জত আলী। ইনো কিতা? মতন দিকে বেড়া, ইনো কিতা হলো? ইটা তো বেশি কুন্তা নায়। কিতা? বিদেশি এখন দামি হয় কিতা? দিক্কু যাবাই নিছি বালতি বুঝা। কি জানি যায় কি? ও বেলটা রাখছে আর কি রকম। এটা তো গান গায় না গা? গান হুন গায় মানে কতটা করে রে, বালতিও দাম, এক পাতি দাম। তা আমরা দেখাবো না। না, না, দেখাইলে তো উড়ে যাইবো কি? কিতা কও? না, না, এগু দেখানি যাইতো না। পিঞ্জুরা আনছো নি? পিঞ্জুরা তো আনছি না। তুই এক কাম করো, আজকে গান শুনে যাবো, গান বলে সুন্দর গায়। এক কাম করো, তুমি পিঞ্জুরা লিয়ে আবার দূরে রাখি। আজকে গান হুনলাম না, এটা বিদেশি একটা গান হুনতাম। হাছু রাখবায় নি? হয়, হয়। আচ্ছা, যদি রাখো রে বাবু, নলা রাজা রাখো রে না, এগু যাইবো কি বড় চালাক পাখি। ওই এক কাম কর, তুইও তো রম দিয়া, আমি তো দুই রাখতে পারবো না। তুমি এক কাম করো, পিঞ্জরাটা তাড়াতাড়ি লইয়া গিয়া। তাড়াতাড়ি লইয়া আই। আমরা গান হুনি আজকে বিদেশি একটা গাইতাম। তোমরা কিন্তু এগুতা লাইরো না, বুঝছো? না, লাগতাম না। বহুত দামি পাখি রে বাবা। আচ্ছা, যাও। যাই? যাও। তুমি কিন্তু তাড়াতাড়ি আইও। তাড়াতাড়ি করিও না, সাবধানে। সাবধানে করিও। আইও তাড়াতাড়ি। আমরা তো রাত আছি। আল্লাহ, আল্লাহ, ইজ্জত আলী, ইজ্জতখান বাঁচাইছইন আর গার্মেন্টর সই হয়ে যাইছে। কিতা বে, মতন তো আয় না বে, অত সময় ধরি তেরা হলো। আমরা দেখিলে দেখো যা। কি দেখিলে তেন দেখো? ওই। এক কাম কর, তুই তা খবর দুয়ার, আমি খবর দুয়ার। যার ভাই যাইব মতো খবর আছে। আচ্ছা, দামি পাখি কি, ওরা লইয়া যাইমু কি? মদর আইলে কোনো ছুটে গেছি। বুঝছত নি? আস্তে আস্তে ঢুকাই, যার ভাই যাইব মতো খবর আছে, দেখিস কিন্তু। আস্তে আস্তে ঢুকাই। চাচা, একটা তো নরম লাগি গেছে। এ কাম ও দিয়ে হবে, এটা কি ধরনের একটা হবে বাচ্চা? দেখিস, দিকে বাচ্চা মারি লিবে বাচ্চা। আগা হাত বাঁক হইয়া দেখ বাচ্চাটা কিতা? দেখলাম, দেখলাম। চারটে চারটে মনে হয়। আস্তে আস্তে বাবা, দেখিস, দিকে বাচ্চা মারি লিবে। ইয়া আম্মা, মদন, ই কামটা কিতা করলা দেখলে নি বে, হ্যাঁ? নাউজুবিল্লাহ, নাউজুবিল্লাহ, ই মদন, ই কামটা দেখলে ইটা কিতা করলো? হ্যাঁ? কামটা কিতা করলো রে মদন, হ্যাঁ? দেখছো? দেখলে নি কামটা কিতা করলো মদন? মদন রে ভাই দেন, দেখলে না আজকে গুয়া তালা ছাড়ছে আমার তানি, আজকে দেখলে মদন তো ভাই, একটা কথাই নু, বুঝছো? মদন রে ভাই যায় আজকে। দেখলে নি কামটা কত বড় কামটা করলো। দেখতাই। আমার আম্মা আমার বাস্তু। আমি আপনার আকরম 4G। আমার নেট খুব দ্রুত, সবার কাছে আছে আমার নেট। বড় উপর উপর লেভেলে আছে। দেখি ইগাও তুমি কোনটা করা যায়। কুনটাও তো দেখলাম না, একটা মশাও পাইরাম না, দেখি দেখি কুনু বাহিনী হামলা যায়। আকরম 4G বললে কথা। বুড়ার ঘরে বুড়া রে, পাইছো গেলা আমার বন্টা লইয়া। ও মাই গো। বুড়া রে, তোরে পাই। এই মোবাইলটা নে ভাই, মুরে বুড়া। বুড়ার বাচ্চা। ওরে তো এবার ফোনটা নিছে। কান্দা হয় খালি। কই যে গেল বুড়ার বাচ্চা। কই যে গেল বুড়ার ঘরে বুড়া, আমার ফোনটা লইয়া। খুঁজতে তো পাই না। ইগে কান্দে না কিতা করে বে? দেখি তো ঘুরে নি কাম লওয়া যায়। ওই কাম। ফোনটা নিল রে। সুপার। কিতা সুপার সুপার মারা, আমি আমার ফোন নিছে কি? আমি আপনার আকরম, আমি গাঁওত নয় আইছি, তুমি চিন্তায় নাই। তুমি মকরম তো আমি কিতা করতাম? আল্লাহ মাবুদ, আমি মকরম নয়, আমি আকরম। বুঝছো না? আমি অইলাম কি, আমি আকরম 4G। আমার নেট প্রচুর আছে, বড় বড় জায়গাত আমার নেট অকল আছে। তুমারে চাইছি যদি চেহারা ছবি মাশাআল্লাহ সুন্দরই আছে। চাও যদি তুমারে সাকিবরে ক্যান্সেল করি পারতাম, তুমি সাকিব তো না নি, শাহিন সুমন, পরিচালক দেওয়া আর কতলা। নি খাইন না, আমার কথা কি বুঝো? ইজ্জত নাই রে বা। দূর বা, ফোন হইবা না বা, ফোন, এক ফোন গেছে কত, কিতা কইলা? 1000 ফোন হইবা। নেট বা দুপরি দি। আমার নেট খুব প্রচুর, মানে খুব দ্রুত, সবার কাছে আছে। আমার ফোনটা নেট কুনা না ভাই। আল্লাহ মাবুদ, ই নেট, ই নেট নাই বা। হ্যাঁ? আমি আকরম 4G, বুঝছো না? আমার নেট বড় বড় নেতার অকলর লগে আছে। যেমন ধরো, আমরা সিলেটের যে অভিনেতা অকল আছইন, কাট্টুশ আলী ফরমাইন, কটাই মিয়া ফরমাইন, বা এরপর আমরা যে, আমরা বলছি, আমরা ভাই মুরাদ আছে, ইতা আমরা একলগে চলাফেরা করি। অখন আমি তারার পরিচালক, আমি তারা ছাড়া বুঝো না নি, আমি তারা যে কোনো নাটক ফাটক হয়, যে কোনো কিছু আমি সব কিছু করি, অ্যারেঞ্জমেন্ট করি। ও তুমি যদি চাও, তুমারও তারার লগে অ্যাড অইয়া যাইতে পারি। আর যদি ইতা নাটক না নিয়া, তুমারে পারফেক্ট ছবি দিলেই না একটা। বাউ বা, তার কিতা দেখছি আমার মোবাইলে আছে। দেখছো নি? হয়, হয়। তারা খুব সুন্দর অভিনয় করে, তুমিও কান্দো, তুমার কান্দাটা খুব সুন্দর। আমি দেখি। তুমারে শেখার অভিনয় দেওয়া যাইবো, খুব ভালা। হাছা কইছইন। মা। কিলান লাগে? কিলান লাগে? মোবাইল দিকো বুলিলিমু, যদি বানাই দিতে পারো, কিতা। তে পারমু আমি না? পারবা না মানে তুমি ওটা পুরা লাগাই দেও, ওটা দেখো তো কিলান লাগে। মোটামুটি ঠিক আছে। দেখো। এ কিতা বা? মারো কিতা বা? না, দেখলাম ঠিক আছে নি। এটা তো ঠিক আছে না? না, ঠিক আছে তুমি। কিলান কিতা করা লাগে রে বা? আমারে একটু ধারা লাগাই যাইছিল তো বা, তোমার প্রচুর টাকা পয়সার দরকার, নেটেরও দরকার। আমি যেহেতু আকরম 4G আছি, আমার নেট তো খুব দ্রুত, 4G বুঝো না নি? হয়, এটা বুঝছি। হ্যাঁ, তো এটা খুব দ্রুত যাইবো। এখন আমি মাতিয়া দেখতে পারি পরিচালক অকলর লগে। এখন আপাতত তুমি যদি চাও যে আমি ফর্ম ফিল আপের লাগি কিছু টাকা দিলাও, তো আমার নাম্বার রাখবায়, আমি সিলেট গিয়া ফোন দিমু তোমারে। আমার নাম্বার তুলি লাও, মিস কল দিলে ভাই না। আচ্ছা, মিস কল তো দিবায়, ওই বুঝছি। এখন নাম্বারটা আমি পাইলে এমনি সহজে আচ্ছা, নাম্বার পাইবায় না, এখন এই কিতা একটু ফিস দিতে পারবি গরমে? ফিস বেশি নাই আমার কাছে টাকা। আচ্ছা, 1500 দিলাও, বেশি লাগতো না, বাবা, তো দেখি, আমি দেখতাম কত আছে। দেখো। না, দেখো তো আর হওয়া যাইতো না। কিছু আছে, 100, 200। দেখি, ও ভাই দেও। উবা, উবা, উবা। ও, আমি গণরাম। উবা, আমি গণরাম। আল্লাহ মাবুদ, আমি গণরাম। কিতা বেটা, ও কিনলাম। ভাংতি টেকা নিতে পারবা। 25টা টেকা আছে ভাংতি মনে হয়। মাত্র 400। যাও, পাইলেন তো সিলেটের গাড়ি পারবি না। 25টা টেকা আছে বা। আমার সিলেটের গাড়ি পারবি না। যাও, 5 টেকা নেও, কিতা। এ কিতা বা? তখন চকলেট খাইলি হয় না বা। চকলেট। আচ্ছা, যাই, ওই খাস হইব তো। খাস হইতাই নি, এখন। 100% নিব তো। আল্লাহ, তুমি আমার নাম্বার রাখো, নাম্বার তুমি, নাম্বার। এ, আমার নাম্বার তুলে মিস কল দাও। তুলো 017। 017। দাও, আমার কাছে দাও, আমি তুলে দিই। মোবাইল তো দামি বা। মোবাইল আর ইটা আমরা বুঝো নাই, 4G বুলিয়া কথা বা। Ready, ready. ওকে, নাও। তোমার আমার ঘরের নাম্বার দেয়, এটা সেভ করে দিছি। আচ্ছা। মিস কল দিছি, নাম্বার পাইমু আমি। ঘরের নাম্বার দিছো নি? হয়, হয়। আচ্ছা, আচ্ছা, আমার মোবাইলটা নিছি তো বুড়া, তুমি দেখলাই আমি খানলাম যে বুড়া। আরে বা, এখন মোবাইল একটা কিতা? তুমি ওটা ল্যাপটপের মালিক হইবা, ডেস্কটপের মালিক হইবা, বাড়ির মালিক হইবা, গাড়ির মালিক হইবা। আচ্ছা, তোমার লগে আচ্ছা, অটো তুমি খালি মন খান দি আমার লাগি একটু দেখবে। আচ্ছা, যাও, এটা চিন্তা করো না। চান্স পাইলাই, বুঝলি? অভিনয় চান্স আর চেষ্টা পাইমু। আচ্ছা, ইয়ার আপাতত যাই কি ফোন দিবি না আমি? আচ্ছা, তোমার নাম্বার আমি নিছি। অন্য বিভিন্ন গেলে আমারে ফোন দিও। আচ্ছা, দিও। বিভিন্ন আমার প্রায় সময় যাওয়া আছে। আচ্ছা, দুঃখ করে এখন দোকান খুলি লিছি তোমার ভাই। আচ্ছা, যাও, যাও। যাও রে বা, দেখো রে বা। যা, যা, যা। আচ্ছা, গেলাম। 200-300 পাইমু মনে হয়। ও বেটা, তা কি জানি বেটা, কিতা কররা? ভালা আছি, তুমি ভালা নি? ও, ভালা আছি। কই থেকে আইলা? ওই, এগো সে বড় অসুবিধার মধ্যে আছে। আমার মামুয়ে দিছিল লন্ডন থেকে বেটা। ওটা কত পাইমু? 200-300 পাইমু নি? বেশি দিছে না তা? বেশি দিতাম তো আসলাম বেটা। ইটা আমি টিকাইতাম, হইতাম পারি না বেটা। তে আমার 200-300 কইছো, আচ্ছা, দাও, ওই তুমি তো আমার চাচা হিসাব, বহুত দিনে তোমারে আমি পাইছি। আচ্ছা, হয়। তুমি 300 টাকা দিলা মোবাইল, মোবাইল ভালা নি বেটা? মোবাইল ভালা। লন্ডন থেকে, লন্ডন থেকে আমার মামুয়ে দিছেন, মামুয়ে দিছেন। আচ্ছা, তোমারে আমি 500 টাকা আমি তো গেলে চালাইতে পারি নি, জানো না নি? বাবা তো আমার স্কুলে পাঠাইতে পড়তে থাকতে। মুড়ে কচুর গাছের তলে বইতে এলা তোমার সাথে বইতে থাকতাম। ও, তো লাগি ছুটে গেছি। আচ্ছা, শুনো, আমি কই, তুমি তো মুরব্বি, আমার চাচা, আমার বাপের লাগ বেটা। হয়, হয়। তো তোমারে আমি 500 টাকা দিলাম, তুমি চা পান খাইবা, 300 টাকা মোবাইল। এগু তো আরো ভালা। 850 টাকা দিলাম, হ্যাঁ? দাও, দাও। খুশি নি? খুশি, খুশি, খুশি। বহুত খুশি। দিল। দোয়া করিও আমার লাগি। হয়, হয়। ভালো, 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 হয়, হয়। ভালো, ভালো। আর আমার কোন আছে না? আচ্ছা, আচ্ছা। ভালো। ঠিক আছে, ঠিক আছে। বরাবর আটরান, বরাবর আটরান, ঠিক আছে। খুশি দেখো, হ্যাঁ? আচ্ছা, যাও, যাও, কই দিতে যাও, হ্যাঁ? ও, যাই কি? যাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দেখতেন না, ইউজ করে, বুঝছো নি? জি, জি। কোনটা বড় ভালা? গান গানতে বেশি না দেয়নি ভালা। মামু, দিছি তো। ও, খচ্চর ভাই, এদিকে আও, এদিকে আও। আমি খচ্চর নি? ও? এ মিয়া, আমি খচ্চর নি? তো কিতা তোমার নাম? তুমি জানো না নি? না। আমার নাম আফসর। ও, ভুল অই গেছে। আমার ইমুটা সেটিং করে দেও চাই, আমার ইমুটা সেটিং করে দেও চাই, আমি পারলাম না। এ? দেখো চাই, ইমুটা সেটিং করে দেও চাই। এ বেটা, ফোন এটা পাইছো কই তুমি? ফোন এটা মদন এসে কিনছি মিয়া। তাহলে সে বেটা না কিতা বে? মদন কেডা বেটা? মদন চিনছো না? মদন এসে আমি 800 দি কিনছি, এখানে তুমি তো দিকে দিত। তোমার কাছে আরে মিয়া, তোমার, তোমার, এটা মদন এসে কিনছি মিয়া, তুমি খালি কও তোমার, তোমার। মদনে কিতা বেচে তোমার কাছে? আমার ওই জন্য তার মামু ফোন দিছি এটা। দেখো, খালি দেখো তোমার, তোমার। দেখো, এটা আমার সেলফি আছে, এটা আমার ফোন, দেখো। ও ভাই, এটা তোমার ফোন, এটা মদন এসে গেল কিভাবে? এটা আমি মদন এসে কিনছি না, সাড়ে 800 টাকা। নিছে আমার কাছ থেকে, এই তুমি এখন তুমি কি মোবাইল নিতে কিনা কিতা? এটা তো আমার ফোন, এটা তো আমার ফোন। যে যার মোবাইলে যে যার ছবি তুলে নিয়ে তুমি তোমার ছবি কিতা বলে? ছবি কি বেশি থাকবো নি? ও, তুমি আমার মোবাইল দাও। কে তোমার মোবাইল? এটা আমার মোবাইল। আরে না, মদন এসে কিনছি না, তুমি তোমার মোবাইল। কে এটা মদন এসে? এটা না, আমি সাড়ে 800 টাকা কিনছি। ও, কি দিছে বেটা, কি দিছে? ও। কি দিছে? অত অইলো গিয়া, মদনে আমার কাছে মোবাইলটা নিছে গি চুরি, কিতা করে, বাটপারি করিয়া। না, এইন বিলে এখন কোন, তান গেছে আমার ফোনটা পাইছি, তাইন কোন তান বিলে কিনছইন। আমি 850 টাকা দি কিনছি মদন। কইছে তার মামু, তার মামু বুলে লন্ডন থাকি দিছে। আচ্ছা, অখন আমার কথা বুঝো, মদনে তো চাইরোদিকে বাটপারি লাগাইছে। হ্যাঁ। এই এমন বাটপারি অকল করতেছইন, শেষ পর্যন্ত আমারও বন্ধু গুয়াত আইছে। কি আইছে তোমারও? হ্যাঁ। মদনে আচ্ছা দেশ জ্বালাইলা। জ্বালাইলা। আমার ফোন বাটপারি করছে। আমারে তো বেচছে। বাটপারি করে এনে গেছে বেচছে। হ্যাঁ। তোমারে আর তোমার কামলারে গুয়াত আইছে। গুয়াত আইছে। এক কাম করি আমরা। হ্যাঁ, কও। আমরা হিং ডাকাইত আছে না? হ্যাঁ। তাইন খুব ন্যায় বিচার করইন। তো তাই টাকা দিল, তাইলে চুরি করবা। এক কাম করো। তাইনর গেছে দৌড়া, ই মদনরে দৌড়া আমরা চাইরোজনে মিলিয়া। হয়। হিং ডাকাইত আছে, যা করুন বিচার হিং ডাকাইতে করবা। ওইটা তুমি মানো নি? হিং ডাকাইতের বিচার মানো নি? তুমি মানো নি? হয়, মানি। চলো, চলো, চলো। মদনরে তুকাই বার চলো, চলো, মদন কই দিছি, চলো। আমার মদনে কত জন সই করলা? এ, এ, মদন মিলে। ও, আইগো, ও আল্লাহ, আমার মাইরে। আল্লাহ মাবুদ, হুনো, হুনো, গান মতো এই, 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 চুরি না। এই, তোমরা কিতা মনে করছো? কই নিয়া যাও? চুরি বুড়া বেমানি হবে। তোমরা আমি একটা করে বললাম। খাড়া, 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 খাড়া। বুড়া হয়ে গেছে, বড় শয়তান। খাড়া, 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 খাড়া। দে, দে, দে। ধরো ভাই। ইয়া, বুড়া, খাড়া। হিন্দা করে ফেলিয়া যাও। আজকে হিন্দা আগে বিচার করে বুড়া নিয়ে গেছে, কিন্তু চুরি। হিন্দা। এই, কে ডাকে রে আমারে? উস্তাদ, ও, কে ডাকে? উস্তাদ। ও, হিং ডাকাইত। দেখে আয়। ইয়া আল্লাহ, মাবুদ। আল্লাহ জানে, ও সব দুইটা দিকে মুখ ফালাই। মুখ ফালাই দিলে মনে হয় আমার পাশে দুইটা লাগবো। এই, তোর কি সমস্যা? আল্লাহ, মাবুদ। সিং ভাই, আমার দুঃখ আগে শুনতে হইবা। আমার দুঃখ অইল গিয়া, কত টাকার দামি একটা ফোন আছিল আমার, দাম করে লাভ নাই। বুড়া গুতা কইলে আমার মুখ তুলিয়া দিব। কাছে দিলে আমার মুখে তুলে তুলে, কোন দিন যাইছে আমি কইতে পারি না। আমার বন্ধুটা ভাইয়া পাতা বলতাম, ও পাতা করলে না দেখি, কোন দিন তুলে না। এদিকে দেখতে দেখলাম, কিছুদিন নাই। অখন আরেকটা কথা শুনিলাই, আমার মোবাইল তো নিচে বুইড়ায়। অখন দেখি তাইনর গেছে আমার মোবাইল। ও বিচার কথা আমার কাছে চাই আর কি। আপনে তো সঠিক বিচার করইন। ওর লাগি আপনার কাছে আইছি, সঠিক বিচার করে দেওয়ার লাগি। আমার সমস্যা বেশি কিছু নায়, আমি ওই যে মদন, এই মদন না, একদিন আমার কত ভাই এখন মোবাইল একটা কিনলাই নি, আমি জিজ্ঞেস করলাম, "মোবাইল তো পাইছো কই?" কইতেছে যে, "এটা তার মামা, তার মামা এই লন্ডন থেকে দিছে।" তা আমি কইলাম যে, "লন্ডন থেকে দিছে, কত বেচতা হয়?" "ওই 200-300 পাইবো।" আমি কই, "200-300, এখন আমি চাই দেখলাম অনেক টাকা মোবাইল।" তো আমি যাই কইলাম যে, "200-300 আমরা তোমার 850 টাকা দিয়ে আমি মোবাইল দিলাম।" কইছে, "দিয়া দাও।" আমি কই, "200-300-র মধ্যে কোনো টাকা কিছু নাই।" কয়, "না, কোনো টাকা নাই, আমার মামু লন্ডন থেকে দিছে।" তো আমি 850 টাকা দিয়ে মোবাইল রাখছি। তখন এই যে বড় ভাই, তাইন দেখতেছেন রাস্তা দিয়ে, আমি তাইন দিয়ে আমার টাকা দিয়ে আমার মোবাইল ঠিক করে দেবো। এখন তাইন হইতেছে ভাইয়ের মোবাইল। এখন আমার কি দোষ আর তাইনের কি দোষ আর তাইনের কি দোষ, আমরা বিচার করবো না দিই। আমার একটা কথা ভাই, আমার দুঃখ মনে হয়, কিভাবে যে কইতে আমি লজ্জার বিষয়, বুঝছো নি? মদনে কাম করতে দিতাম, উড়া যুগু বাথরুম কইরা উড়া যুগু ঘুরছে, গুইরা ও, ওটারে আমার আশা হইছে। ওর লাগে আমি তার তুলে দিয়েছি। ওখানে বিচার আমার করে দিয়েছি না। ইখান লাগে আমার নামা করবো, বুঝছো নি? ওখানে বিচার করা আমি চাই। ও বেটা, বাথরুম উঠার হইব। এটা আরে দিতেছে। এই, আমার দিকে চা। কিলা যাইতাম? তোমার যে মুসকান দেখলাম, এখান যদি ফালাইতে হয়, আর দুইটা লাগবে। পায়খানার গন্ধ হয়, এটা হবে। হ্যাঁ? কিছু খাইনি। বসার ভয় যে কাম নিজে তুলে দিবে। বুঝলে তো কাম নিতে পারবে না। মুরব্বি বেটা, ই কি কাম করলা? আই যাবি হিন্দির মধ্যে, পেশাব দিয়ে বললা, তুমি কিতা মোবাইল ধরো না নি? আমি ইচ্ছা করে চিন্তা করছি না। যে মেশিন আমার সামনে দিয়ে ঘুরা, আল্লাহ জানেন কোন সময় তো ছাড়বো। রিং বেজে ধরে গিয়া। না রে পুত, আমি যে ইলা কাম করতে কইতাম না রে পুত, তুমি দিতে পারে যদি এত রাখতে পারতি না। বয়স দিয়ে করে, তুমি চুরি ধরো না কেন মিয়া? মুরব্বির দাড়ি মুড়ি দেখছো কত তা? তো আমার বেটা, সেটা কি আর বুঝে নি? আমরা করো, নামাজ নামাজ পড়ো। নামাজও পড়ো না। উস্তাদ, ওনে তোমার বউয়ের কাপড় চুরি করছে তো ও মদন। হ্যাঁ? চিনছো নি তুমি? এনে মদন? ওই, ও মদন। হ্যাঁ, বাবা, আর তারার বিচার করে। তারার বিচার করে। যখন হুন, তারার বিচার জটিল না। বিচার জটিল অইলো গি আমার। তুই আমার বউর কাপড় চুরি করি লইয়া গেছিস। কত দামের কাপড়, অন্তত তোরে তো মাইরা ফালাই দিবি। আল্লাহ। তুই তো শেষ। এখন হুন, মানুষের মরার আগে একটা ইচ্ছা থাকে, তোর যে কোনো ইচ্ছা আমি পূরণ করমু। ক তোর ইচ্ছা কিতা? এই, আমার মুখে চা, মুখে চা, ক। ভাই সাহেব, আমার এখন ইচ্ছা আছিল রে বা। ক। ইটা নাই কি মানে, পবিত্রতা শুনতে পাইছি না। হ্যাঁ? ইয়ে বলে গিয়া মদের গন্ধ। দুই তোমার মুখের মাঝে যে উলিশ আল্লাহ পাকে জানবেন। তিন অইলো গি আমার ভিজি গেছে কি কিতা কইতাম। আমার যদি কিছু আতর আছিল, ও সুগন্ধি খান দিয়া যদি, হকলরে দিয়া যদি যাইতে পারতাম, শর্ত এখান অই, হকলে এক লগে যদি মাখি নিতা আমার আতর খান, তাইলে মনে করো যে কোন সময় যেতা মনতে মারিল, আমার কোনো দুঃখ আছিল না। যা, তোর ইচ্ছা আমি পূরণ করমু। মানুষ মারার আগে মুরগিরা তো ধরে উঠে সাইকেল। ঠিক আছে, কোন দিন শুরু করতাম? তোমার এই দিন তোর যেন ইচ্ছা, তোর যেন খুশি। আমারে তো ভালো। তোর তো বেলা হয়ে গেছিল আমি। একসাথে মাখবো না নাকি? এক লগে মাখবে। ওয়ান, টু, থ্রি বলে মাখবে। আমার বুক কামটা আগে মনে হয় আরো বার করেছি বুঝি। কষ্ট লাগে। বুঝতে পারলাম। অনেক এখন দূরই যাই কিছুটা, দূরই যাই। না, অনেক থাক। অনেক থাকতাম। হয়। আল্লাহ মাবুদ। থ্রি পর্যন্ত বলবো না আমি। বলে আপনাকে মারি দিবে। হ্যাঁ। ঠিক আছে নি? এটা কিন্তু তোর শেষ ইচ্ছা। ও ভাই, এরপরে যে আমার মারি নিবে, আমার কোনো দুঃখ নাই। ঠিক আছে না নি? হ্যাঁ, তাড়াতাড়ি হোক। One, two, three. আমি আগে। গাঁর মদনরে মিলে, দেখরায়, গাঁর মদনরে মিলে একলায় মারতা আর কথা। তখন তোমরা কোন বাপ আছে, আমি যদি মারি, আল্লাহর কথা, তুই বেটা তো গেলাম, আমি তো আইলাম।